ఆయన ఏంటి బాలు ఏంటి సంగతులు? ఏం కాదు, రేపు సాంగ్ రిలీజ్ ఉంది చెప్తామని వచ్చిన. సాంగ్ రిలీజ్ అప్పుడు ఎప్పుడో ఫస్ట్ వేవ్ అప్పుడు ప్రోమో రిలీజ్ చేయించావు. ఈ సాంగ్ వచ్చేసరికి సెకండ్ వేవ్ పోయి థర్డ్ వేవ్ కూడా వచ్చింది. లేట్ గా వచ్చిన లేటెస్ట్ ఇద్దామని గ్యాప్ ఇచ్చిన అన్న. మరి చూసారుగా మా బాలు ఏమున్నవే పిల్ల కవర్ సాంగ్ చేశాడు. అందరూ ఆ సాంగ్ మధుర ఆడియో ద్వారా రిలీజ్ కాబోతుంది. దాన్ని చూసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా? థ్యాంక్ యూ. నైస్ సాంగ్. చాలా బాగుంది. గుంటూరులో వేస్తారు వాళ్ళు, గుంటూరు అదర్ స్టేట్. ఈ గర్ల్ కూడా డ్రెస్ కొంచెం రిలీజ్ గా ఉంటే బాగుంటుందో కదా. అంటే అమ్మాయి కొంచెం రిచ్. అవునా? బట్ కొంచెం హాఫ్ సారీ పెడితే బాగుంటుందో. ఒక సాంగే కదా. You try in Tamil, Baba. Your face is the style ఉంది. నిజంగా తమిళ్ ట్రై చేయాలి వాళ్ళు. బాలు హెయిర్ స్టైలిస్ట్ ఆయన ఒక సాంగ్ ప్రోమో విడుదలైంది. ఏమున్నావి పిల్ల. చాలా అంటే చాలా బాగుంది. అంటే ఆ పచ్చని బ్యాక్గ్రౌండ్ కానివ్వండి, వీళ్ళిద్దరి పర్ఫార్మెన్స్ చాలా బాగుంది. సో అందరు ప్రోమో చూడండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆ బట్టలు టైలెట్ హాయ్ వ్యూవర్స్, మీకు బాలు హెయిర్ స్టైలిస్ట్ మీకు తెలుసు. మా అందరికి డీలో కానీ అలాగే చాలా సినిమాలకి మనోడు హెయిర్ స్టైల్ చేశాడు. కానీ బాలులో ఈ హెయిర్ స్టైల్ ఒక టాలెంటే కాదు, మనోడు యాక్టర్ కూడా నాకు ఈ రోజే తెలిసింది. మనోడు మీరందరికీ నల్లమల్ల సినిమాలో ఏమున్నవే పిల్ల ఆ సాంగ్ ఎంత ఫేమస్ అయిందో మీకు తెలుసు. మనోడు దాన్ని కవర్ సాంగ్ చేశాడు. ఆ నల్లమల్ల సినిమాలో ఏమున్నవే పిల్ల సాంగ్ ఎంత పెద్ద హిట్ చేశారో ఈ సాంగ్ను కూడా అంతే పెద్ద హిట్ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ద బెస్ట్ బాలు. అలాగే ఇందులో మనోడితో పాటు పర్ఫామ్ చేసిన మేఘనాకి, అలాగే డిఓపి గోపాల్కి, కొరియోగ్రాఫర్ గోపీకి, వీళ్ళ ముగ్గురికి కూడా ఆల్ ది బెస్ట్. చాలా బాగా చేశారు. అందరికీ వన్స్ అగైన్ మీరు ఇంకా ఫ్యూచర్లో ఇలాంటి సాంగ్ కాకుండా మంచి సినిమా కూడా ప్లాన్ చేయాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.